สวัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสุผู้สุคน มื้อนี้สิมาเปิดราคาควายพิกัดบ้านกุดลิ้นจี่ อำเภอนากลาง จังหวัดหนองบัวลำภูครับ เพิ่นจะเปิดจักตัว เดี๋ยวเข้าไปสอบถามเจ้าของควายกันได้เลยครับ สวัสดีครับ แนะนำตัวหน่อยครับผม ครับ สวัสดีครับผม ครับ ผมอดีตผู้ใหญ่บ้านนะครับ ครับ คนแดงสีบัวครับ ครับ อยู่หมู่ 1 ครับ ตำบลกุดลิ้นจี่ ครับ อำเภอนากลาง จังหวัดหนองบัวลำภูครับ ครับ มื้อนี้เฮามาเปิดจักตัวครับ สองตัวครับ สองตัวเป็นแม่พันธุ์เนาะ ครับ มาเริ่มแม่นี่เนาะ ครับ ครับ ดึงมาเลยครับ ดึงมาพี้เลยครับ ควายไทยเฮาเนาะ เป็นควายไทย เป็นสายพันธุ์ควายไทยแม่นบ่ครับ สายพันธุ์ควายไทยครับ สายพันธุ์ควายไทยเนาะ ครับผม ความสูงเพิ่นหลายปานใดครับแม่นี่ อยู่ที่ 138 ครับ 138 ครับ บวกบ่ครับ 138 พอดีแม่นบ่ครับ ครับผม ขาบ่ทกบ่ถอน หางบ่ดอกเนาะ บ่ครับ สถานะ ครับ สถานะในท้องเพิ่นท้องแล้วบ่ครับนี่ น่าจะ 2 เดือนกว่าครับ ได้ 2 เดือนกว่าเนาะ 3 กับ เดือนที่เขา 2 เดือนกว่า ครับ 2 เดือนกว่า กับพ่อพันธุ์ใดไว้ครับ ที่เพิ่นไปซื้อมา ที่นี่มากก็น่าจะเป็นของควายไทยคือกันเนี่ยเนาะ อ๋อ เป็นพ่อพันธุ์คุ้มฝูงเนาะ ครับ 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 ได้ 2 เดือนแล้วเนาะ ครับ แต่เฮายังบ่ทันได้ตรวจท้องแม่นบ่ครับ ยังครับ ยังบ่ทันตรวจท้องเนาะ เขาเพิ่นเปิดดีเนาะครับเนาะ ครับ จับ คือมักรูปทรงเพิ่นแหละครับ ครับ เอา จับเข่า จับเข่าเพิ่นเลยครับ จับเข่าแล้วยกคอขึ้นจักบาดนะครับ ให้พี่น้องเฮาเบิ่งนะครับ ครับ เบิ่งนะครับ แซ่บ ครับ ดำดีเนาะครับ แม่นี่ครับ ดึงมาพี้เลยครับ ดึงมา เอาให้พี่น้องเฮาเบิ่งคักๆ ชัดๆ เลยครับ แม่นี่เนาะครับ ลำตัวยาวดีเนาะ ครับ ยาวดีนะครับ แข้งขาดี ครับ เล็บ เล็บสวย เล็บด้านหลังก็สวยนะครับ เล็บหน้าก็สวยนะครับ ครับ มีกำไลคาดดำขานะครับ เบิ่งลำตัวยาวดีครับ ลำตัวใหญ่ดีหนาดีนะครับ แม่นี่โครงสร้างดีนะครับ ท้ายก็ใหญ่ครับ ท้ายก็ ท้ายใหญ่ดีเนาะ โคนหางใหญ่ พุ่มหางสวย นมสี่เต้าเนาะครับ ในท้องเพิ่นท้องที่ใดแล้วครับนี่ ท้องที่สองครับ ท้องที่สองเนาะ เพิ่นท้องที่สองเนาะครับ เบิ่งแม่เพิ่นงามครับ แม่นี่สวยนะครับ เบิ่งตาเพิ่นมีขวัญ ขวัญสองทางเนาะครับ ตาแต้มดีนะครับ ตาแต้ม ยกคอขึ้นเลยครับ ตาแต้มแจ่มจ้ำ คออ่อง ถุงน่องขาว อัตลักษณ์ของควายไทยนะครับ นะครับ บักพร้าวใหญ่นะครับ ลำตัวยาวดีนะครับ เพื่อเอาไปเฮ็ดแม่พันธุ์แม่บอกกันนะครับ เฮาเปิดราคาหลายปานใดครับแม่นี่ เปิดไว้ 13 ครับ 13 เนาะ 13 5,000 13 5,000 135,000 บาทแม่นบ่ ครับผม ครับ ต่อรองได้แม่นบ่ครับ ต่อรองได้ครับ ต่อรองได้ครับ มาเบิ่งมาชมเอาเนาะ ครับ ต่อรองกันได้ครับ ครับ อัน ชื่อสกลแดงสีบัวนะครับ อ๋อ ชื่อสกลเนาะ อดีตผู้ใหญ่บ้านครับ ครับ อดีตผู้ใหญ่บ้านเนาะ ตำบลกุดลิ้นจี่เฮานี่แหละครับ อดีตผู้ใหญ่บ้านนะครับ ครับ อัน เลี้ยงไว้แต่หลังบ้านนี่ครับ ก็บ่ค่อยบอกคนครับ อ๋อ บ่ค่อยบอกใคร ก็เลยมาเปิดให้พี่น้องเฮา เพื่อว่าจะเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกเนาะ ครับ ก็ติดต่อเข้ามาเบอร์โทรเบอร์ใดครับ เบอร์โทรนะครับ 081 081 123 123 8052 ครับ 8052 เนาะ ครับ ก็ติดต่ออันสกลแม่นบ่ครับ ครับ คุณสกลเข้ามาเนาะครับ คุณสกลอยู่ มาเบิ่งมาชมเอาอยู่กุดลิ้นจี่เนาะ ครับ ก็โทรเข้ามานะครับ เพื่ออยากเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกกันเนาะ ครับ เบิ่งท้ายเพิ่นก็ดีนะครับ ลำตัวยาวดีนะครับ แม่นี่ แข้งขาดีนะครับ กินหญ้าดีเนาะ ครับ ครับ กินหญ้าดีเนาะครับ ครับ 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 เฮาเลี้ยงแต่โดนแล้วบ่ครับ 7-8 เดือนกว่าแล้วครับ 7-8 เดือนแล้วเนาะ ครับ มันยากก็เลยจะขายออกแม่นบ่ครับ ครับ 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 มันยากเนาะ งานหลายแม่นบ่ครับ งานหลายอย่าง ว่าอยากได้มาควายมาเลี้ยงก็เลยยาก บ่มีเวลาเกี่ยวหญ้าให้มันกินเนาะ ครับ ครับ ก็เอาครับ ก็มาเบิ่งมาชมเอานะครับ มาเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกกัน ผู้มีหญ้าหลาย ก็มาเบิ่งมาชมเอาไปเลี้ยงนะครับ ครับ ตัวต่อไปเลยครับ ครับ มาชมตัวที่สองนะครับเนาะ แม่นี่เพิ่นบ่มีเขาเนาะ ครับ แม่นี่บ่มีเขา เขาหลุดครับ ถ้าผู้ใดสนใจอยากเอาไปเลี้ยงเป็นแม่พันธุ์ก็จั่งสิเฮ็ดเขาให้เนาะ ครับ ครับ นี่ก็แม่นี่เพิ่นเป็นสายพันธุ์ใดครับนี่ นี่จากมีใบนะครับเนาะ ครับ สำหรับตัวนี้นะครับ มีใบ มีใบเนาะ จากเก้าเจริญเนาะ เก้าเจริญ ในท้องเพิ่นท้องกับเก้าเจริญแม่นบ่ครับ ครับ มีหลอดมีหยังครับ เรียบ ครับ ร้อย มานะครับ ในท้องเพิ่นมีหลอด มีใบมีหลอดเนาะ ครับ มีใบมีหลอดนี่ครับ มาเบิ่งนะครับนี่ ท้องกับเก้าเจริญเนาะครับเนาะ มาเบิ่งด้านหลังเนาะครับ มาเบิ่งด้านหลังนี่ก็วันผสมเพิ่นวันที่ 10 มิถุนายน 64 กำหนดคลอดเพิ่นวันที่ 2 เมษายน 65 ได้ 8 เดือนกว่าแล้วเนาะ ครับผม อีก 2 เดือนก็กุมภา มีนา เมษาก็ใกล้ออกแล้วนะครับนี่ คลอด ใกล้คลอดแล้วครับ แม่นี่ครับ รับประกันท้องเนาะ ครับ แต่เฮายังบ่ทันได้ตรวจท้องแม่นบ่ครับ ครับ ครับ นี่ยังบ่ทันตรวจท้อง ความสูงเพิ่นหลายปานใดครับแม่นี่ นั่น 130 บ่ครับ อยู่ 130 เนาะ ครับผม อยู่ที่ 130 นะครับ ท้องแรกแม่นบ่ครับ ครับ ท้องแรก เป็นแม่นางท้องแรกเนาะครับ เบิ่งดำดีครับแม่นี่ ดำงาม หลังใหญ่ดีนะครับ หลังหนาดีนะครับ หลังสันปะบู คอปะเข็งนะครับ แม่นี่ครับ เบิ่งท้ายเพิ่นนะครับ เบิ่งท้ายเพิ่น ท้ายอยู่ในคอกเลยครับ เพิ่นบ่มีเขานะครับ ครับ มาเบิ่งนะครับ นี่ครับ เบิ่งโคนหางเพิ่นเนาะครับ โคนหางก็ โคนหางใหญ่ดีนะครับ โคนหางใหญ่ดี นมสี่เต้านะครับ นมสี่เต้า แข้งขาดีนะครับ หางพุ่มหางสวยนะครับ แม่นี่เป็นลูกท้องแรกกับเก้าเจริญนะครับ ได้ 8 เดือนแล้วนะครับ สวย ลำตัวหนาใหญ่ดีนะครับ แม่นี่เปิดราคาหลายปานใดครับ อันนี้เปิดไว้ 105,000 ครับ แสนกับ 5,000 ต่อรองได้คือเก่าเนาะ ต่อรองได้ครับ ต่อรองได้เนาะครับ มาเบิ่งมาชมเอานำ สกลครับ เพื่อสกลเนาะ ก็มาเบิ่งมาชมเอากับสกลนะครับ เปิดมื้อนี้แม่ท้องทั้งสองตัวนะครับ แม่พันธุ์สองตัวนะครับ เปิดอยู่ที่ ตัวนี้เปิดอยู่ที่ 105,000 บาทเนาะ 105,000 บาท ต่อรองได้เนาะครับ มาเบิ่งมาชมเอาอยู่บ้านกุลินจี อยู่ในคอกเลยครับนี่ อยู่หลังบ้านเลยครับ อยู่หลังบ้านเนาะครับ โทรมา หลังบ้านนี่แหละ ครับ บอกเบอร์โทรพี่น้องเฮาอีกนะครับ เบอร์โทรครับ 081 081 123 123 8052 ครับ 8052 นะครับ กับคุณสกลนะครับ กับนะครับ คุณสกลนะครับ สนใจก็ อดีตเป็น แวะมาเบิ่งครับ อดีตเป็นผู้ใหญ่บ้านเนาะ ครับ อดีตเป็นผู้ใหญ่บ้านนะครับ ก็มาเบิ่งมาชมเอา ถามอยู่บ้านกุลินจีฮู้จักเบิดแม่นบ่ครับ ครับ รู้จักครับ ครับ เล็บแข้งเล็บขาดีนะครับ แม่นี่ ก็ถามเขามานะครับ แม่นี่ ลำตัวหนาดี เบิ่งนะครับ สันใหญ่ดีนะครับ สันหลังใหญ่ดีนะครับ ใกล้จะออกแล้วครับ แม่นี่ เอาไปเลี้ยงกันนะครับ ครับ สุดท้ายนี่ก็ฝากกดไลค์กดแชร์ ช่องอาทิตย์เกษตรทฤษฎีใหม่ในเด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ